เอา เอา โอ้ย จักสิเอามือใดเป็นมือใด โอ้ย เอา ลูกสาวก็โทรมาบัดนี้ เอา เอา มาเบิ่งพ่อดูนี่ มารีดผ้าให้พ่อดูนี่ เห็นบ่เนี่ย ได้ยินบ่เนี่ย เอา คือบ่ได้ยิน ฮัลโหล โอ้ย บ่ได้ยิน บ่ได้ยิน เดี๋ยว บ่ได้ยิน บ่ได้ยิน โทรมาใหม่ โอ้ มื้อนี้แม่ลำเพิ่นบ่อยู่ เสียก็เบิดพอดี เอ้า โทรศัพท์ไปหยังอีกบัดนี้ เดี๋ยว นึ่งข้าวให้พ่อแหน่ บัดนี้มารีดผ้าให้พ่อแหน่ ได้ยินเสียงพ่อไหมนี่ โอ้ โทรศัพท์เป็นอะไร พ่อรีดไปสองตัวแล้วนี่ โอเค นี่โทรมึงก่อนนะ ฮัลโหล เอา ไม่ได้ยิน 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 พ่อรีดผ้าอยู่นี่ มารีดผ้าให้พ่อแหน่ โอ้ โทรศัพท์เป็นไร เมื่อกี้เห็นหมดอีกตัว มันก็นะ เป็นนำเครื่องอุ๋งอิ๋งบ่หรือยังไง สิริวิภา โอ้ย จักสิเอามือใดทั้ง ฮัลโหล นั่น เป็นนำโทรศัพท์อุ๋งอิ๋งมาหั่นน่ะ อุ๋งอิ๋ง พ่อโจล่ะ โทรหาพ่อ พ่อก็ตัดสายล่ะ พ่ออาบน้ำ อาบน้ำออกมาแล้ว เห็นบ่นี่ มันเห็นบ่นี่ รีดเสื้อรีดผ้า บ่มีเสื้อใส่แล้ว มารีดผ้าให้พ่อแหน่ มารีดผ้าให้พ่อแหน่ เห็นบ่นี่ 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 เนี่ย ไปรีดผ้าเอง เห็นบ่นี่ มานี่ มาเบิ่งดูนี่ เห็นบ่นี่ จักมือใดเป็นมือใดนี่ เอา โอ้ย เสื้อเลยสิไหม้ เบิ่งเอา เบิ่งเอา เอานั่น เบิ่ง เบิ่งดู นั่นไหน เบิ่งดูนี่ มารีดผ้าให้พ่อแหน่ เตารีด 20,000 กว่าบาทพุ้นเด้เนี่ย ผู้จัดการคุยโทรศัพท์อยู่ข้างล่าง มารีดผ้าให้พ่อแหน่ อันเตารีด 20,000 กว่าบาทพุ้นเด้นี่ นั่นแหละ โอ้ จักมือใดเป็นมือใดบ่เนี่ย เอา เวลาประกวดมันอยู่ว่าไปครับ มันจะไม่ทำงาน ฮะ โอ้ย เอา พ่อก็เคยเป็นนักเรียนเนาะ ใส่แม่นักเรียนก็รีดเอาได้ล่ะ อยู่เฮียนบ่มีผู้หญิงเนาะ มาเลย มารีดผ้าให้พ่อเลยนี่ โอ้ย นั่นมือหนึ่งเอา โอ้ย จักมือหนึ่ง เห็นว่ามันเลยสิยับก่อน ไปโรงเรียนพ่อก็รีดเอาได้เลยตะเกีย ไปอยู่หอตะเกียก็ไปรีดเอาได้เลย มา มา มารีดให้พ่อเลยนี่ เห็นบ่นี่ โอ้ย มือหนึ่งก็ถือโทรศัพท์อยู่นี่ เสื้อเลยสิยับ อันนี้บ่ไหม้เด้ครับ วางลงก็บ่ไหม้เด้นี่ เห็นบ่นี่ ไม่ไหม้นะครับ ระบบมันทำงานออโต้นะครับ แต่วางลงมันสิตัด อ่ะ ตัวที่สองแล้ว มิกไป มิกเสียงไปนั่น มิกเสียงไป พ่อจะมิกอยู่กับถาพ่อนี่ พ่อฟังมาเนี่ยจ้ะ โอ้ พ่อไปประมาณ 15 นาทีเลย เดี๋ยวพ่ออีกตัวหนึ่ง อีกตัวหนึ่ง ร้องไห้ตาแดง ตัวเดียว อีกตัวเดียว คือหลอกใช้เลย มันเป็นการแสดง เห็นปากช่วยหน่อย เห็นปากช่วย โอ้ย มันกดตาหนู เอาบ้าง ให้เรา ถ่ายรูปก่อน โอ้ย ขออนุญาตพี่น้องเด้อ เดี๋ยว อีกเสียอีกตัวเดียว อีกตัวเดียว วันนี้พี่โดมกับพี่เกมมาแต่งหน้าค่ะ บอกว่ามารีดผ้าให้พ่อเนี่ย เห็นบ่นี่ พ่อได้รีดเอาเด้นี่ เออ มารีดสิยับมันมือหนึ่ง เอา มือหนึ่งถือกล้อง บ่ใหม่เลยพี่น้องครับ เสื้อบ่ใหม่เลยครับ ป๊า เป็นมื้อที่ออกบ้านสายที่สุดเลย เพราะว่าคารีดผ้า มื้อคืนเดิกๆ อยู่เด้ ชวนอยู่เด้ว่ามานอนบ้านพ่อเด้อซั่นดอก เพิ่นว่าเพิ่นเนี่ย พากันนอนอยู่พัทยาเบิดเลย มื้อคืนทั้งนักดนตรี ทั้งศิลปิน พ่อรีดบ่สะดวกเด้บัดนี้ มันมือเดียวรีด พ่อโจ ศิลปินเพิ่นมาเบิดแล้ว จ้า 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 เอาเลย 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 มารีดผ้าให้พ่อเนี่ย นั่น เด็กน้อยซุมื้อนี่เห็นบ่นี่ ใส่ไปนึ่งข้าวก็ตอบว่าสินึ่งดอก ใส่ไปรีดผ้า ก็บ่ว่าก็บ่หยัง ยากแต่นำโซเชียล โอเค สามตัวแล้ว เจอกันเดินทาง ปิดไฟ ถอดปลั๊ก อันนี้เป็นห้องเสื้อผ้าครับ ผู้จัดการมาขนเสื้อผ้าแล้วเนี่ย ผู้จัดการ มา มา รีดผ้าอยู่นี่ มันโดนอยู่นี่ นี่ หมอชิต 2 เลยพี่น้องครับ พ้อกันมื้อแลงครับ หมอชิต 2 ครับ ผู้ใดเข้ากลุ่ม โอ้ย เอา เอา เป็นครั้งแรกที่ออกบ้านสายที่สุด รีดเอาเลยนะ ยากรีดเสื้อผ้าเนี่ย เอา รีดไป โอ้ รีดแล้ว รีดแล้ว ปล่อยให้อุ๋งอิ๋งมารีดผ้าซอยอยู่นี่ ไป ไป บ่เคยออกบ้านค่ำปานนี้เที่ย โอ้ย เปิดปิดแอร์ เอายังอีกวะนี่ ปิดแอร์ ปิดเบรกเกอร์ ปิดไฟ เอาเดินทางเลยเด้ ไป เอาไปปิดแอร์ โอเคลูก โอเค ฮัลโหล พี่น้องจ๋า ขอบคุณพี่นะจ้า หมดแล้วจ้า 100 บาทจ้า แล้วก็ไปบัตร พี่น้องขอบคุณครับ หมดแล้วครับ บัตร 100 บาทครับ น้ำ ปิดไฟ บูยาสีฟัน ไปละ ไปงานแล้ว อ้าว มาเด้อพี่น้อง พ้อกันหมอชิต 2 ครับ มื้อแลงนี้ครับ ซื้อบัตรเข้ากลุ่มได้เลยครับ 100 บาทครับ จับหมุนอยู่ ครับ ได้เวลาไป หนูถือแล้วหนูก็อยู่เฉยๆ มันก็เลยพยายามจะหาตรงที่มันตรง โทรศัพท์อุ๋งอิ๋งไม่มีเสียงนี่ มันอิง เอา โอเค พี่น้อง สิไล่ตายจักหน่อย สำหรับคลิปนี้ ไป ปิดน้ำ มือเลิกใช้ ปิดไฟ ถอดปลั๊กไฟ เป็นที่เรียบร้อย โอ้ย เป็นไงบ้าง โอ้ หนาวกว่าหลังนี่ อ่ะ โอเค ถอดเรียบร้อย ไป ไป ล็อกห้อง โอเค ไป เจอกันลูก เจอกัน พ่อเดินทางแล้ว เจอกันลูก เจอกัน โอเค มาเนี่ยจ้า จ้า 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 เออ จ้า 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 ไป โอเค จ้า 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 โอเค